반갑습니다. 복화체포입니다. 자, 이번에 살펴볼 복화는 자, 바로 misfire가 되겠습니다. misfire. 자, misfire는 불발이나 실패 혹은 동사로 불발이 되다 실패하다 이런 의미를 가지고 있습니다. 자, 그러면 분석을 해보도록 하겠습니다. 자, misfire입니다. misfire는 어원으로 분석해보죠. 자, 앞에 있는 mis, miss는 이제 잘못이나 나쁨이라는 의미를 가지고 있습니다. 자, miss를 우리가 미수라고 연상하시면 되겠습니다. 자, 미수가 일을 하는데 실패하는 거죠. 뭐 살인 미수 이런 거, 그렇게 미수를 연상하시면 되겠고요. 그래서 일을 잘못해서 미수의 끝이다. 이렇게 이해하시면 되겠죠. 자, 보시면 자, 이제 화살을 이렇게 쏘았는데 이제 사람이 전혀 그죠? 다치지 않았죠. 왜냐면은 화살을 잘못 거꾸로 이렇게 해가지고 쏘았기 때문에 그죠? 실패해서 미수에 그친 거죠. 그래서 잘못해서 미수의 끝이다. 이렇게 이해하시면 되겠습니다. 자, 이제 fire를 보겠습니다. 자, fire는 이제 우리가 불이라는 의미로 알고 있는데, 그죠? 예, 동사로 쏘다, 발사하다라는 의미도 가지고 있습니다. 자, 보시면은, 자, 이렇게 쏘거나 발사하면 불이 막 나오죠? 예, 그래서 불이라는 뜻도 되고, 발사하고 쏘는 의미도 fire에 있는 겁니다. 자, 그러면 정리를 해보도록 하겠습니다. 자, 앞에 있는 mis는 그죠? 잘못이고, fire는 이제 발사하는 거죠. 그래서 발사가 잘못된 거죠. 그래서 불발이 된 거, 불발이라는 의미가 되겠죠. 자, 그러면 예문을 보도록 하겠습니다. 자, 예문을 보시면 I have never had a misfire with a gun. 자, 나는 결코 가져본 적이 없다. 자, 불발을 가져본 적이 없다는 거니까 불발을 경험해 본 적이 없다는 거죠. 그 총을 가지고, 그죠? 그래서 그 총으로 불발해 본 적이 없다. 이런 의미가 되겠죠. 예, 지금까지 misfire였습니다. 감사합니다.